ส้มกรุบสมดายดอมลูกจุ่มเตี้ยวลูกอกหยาลูกลูกใส่นั่งตู้สนิทกับจุ่มเตียงอ้อได้กลมปุ้งตู้สนากรรมวิธีเรียนอังปีปุ่นดาตามออนไลน์หรือ GDT e-learning แต่ทุกการสายตัวปี Facebook page พลอยการบอกเกี่ยวกับทางปุ่นดาจิตติเมตรัยขยมตรังไลจีประเทศการยาไลในยุทธานสาวนกรรมสักเรียในแกยุทธานปนดาโดยมีการอนุญาตดอกปุ่งปูปีอาดอมกงวิบอลปฏิพูเรียธาปิบาลตัวบรรทุกจีแกยุในแกยุทธานปนดาขยมส้มเลิกยกประเทศบอดบรรโตแปะปอนจมวยนังปุ่นหรือประจมโนดับใบใจรุมเล็ជាចំណេះដឹងនាថ្ងៃនេះខ្ញុំសូមជម្រាបជូនទស្សនិកជនមេត្តាជ្រាបថាសម្រាប់ប្រធានបទពុនឬប្រាក់ចំណូលនេះកន្លងទៅយើងបានធ្វើបទបង្ហាញចំនួន3ផ្នែករួចមកហើយហើយសម្រាប់ថ្ងៃនេះខ្ញុំនឹងលើកយកប្រធានបទពុនឬប្រាក់ចំណូលដដែលនៅក្នុងផ្នែកទី4ហើយសម្រាប់ផ្នែកទី4នេះគឺយើងមានមេតិកាចំនួន4ចំណុចដែលសំខាន់សំខាន់ទី1គឺពាក់ព័ន្ធជាមួយនឹងប្រាក់របស់ពុនលើប្រាក់ចំណូលទី2គឺពុនអបបរមាទី3ពុនកាតុកនិងទី4ពុនបងមុនលើការបែងចែកភាគលាភអញ្ចឹងថ្ងៃនេះអ្វីដែលខ្ញុំនឹងធ្វើបទបង្ហាញសតតិជាប្រភេទពុនដែលតកតិនជាមួយនឹងពុនលើប្រាក់ចំណូលទាំងអស់អ្វីទៅជាប្រាក់របស់ពុនលើប្រាក់ចំណូលពាក្យថាប្រាក់រំដោះពុនឬប្រាក់ចំណូលយើងឃើញថាមានពាក្យប្រាក់រំដោះហើយនឹងពុនឬប្រាក់ចំណូលប្រាក់រំដោះនេះបើតាមវចនានុក្រមសម្ដេចព្រះសង្ឃរាជជួនណាតពាក្យថាប្រាក់រំដោះមានន័យស្មើនឹងប្រាក់រំលោះដូច្នេះពាក្យថាប្រាក់រំដោះពុនឬប្រាក់ចំណូលនេះបើយើងនិយាយឲ្យសាមញ្ញមានន័យថាគឺជាប្រាក់បង់រំលោះចំពោះពុនឬប្រាក់ចំណូលឬក៏យើងអាចនិយាយបានថាពុនឬប្រាក់ចំណូលនេះត្រូវបានកាត់បន្ថយតាមរយៈការបង់រំលោះដែលយើងបង់ជាប្រចាំហើយចំពោះប្រាក់រំដោះពន្ធឬប្រាក់ចំណូលនេះប្រភេទពន្ធនេះគឺត្រូវបានអនុវត្តជាសកលប្រទេសសឹងតែទាំងអស់នៅលើសកលលោកសុទ្ធតែមានប្រភេទប្រាក់រំដោះពន្ធឬប្រាក់ចំណូលនេះហើយការអនុវត្តទាំងមូលដ្ឋានហើយនឹងយន្តការនៃការប្រកាសនឹងបង់ពន្ធប្រភេទនេះក៏មានលក្ខណៈស្រដៀងគ្នាដែរដោយក្នុងនោះគឺចំពោះមូលដ្ឋានសម្រាប់កណនីប្រាក់ដោះពន្ធឬប្រាក់ចំណូលនេះអាចមានពីរប្រភេទប្រទេសមួយចំនួនគឺយកមូលដ្ឋានទៅតាមផលរបរដល់ឡាយប្រទេសមួយចំនួនទៀតគឺយកមូលដ្ឋានទៅតាមប្រាក់ចំណូលជាប់ពន្ធឬក៏ប្រាក់ចំណេញដែលសម្រាប់បានចំពោះយន្តការនៃការដាក់លិខិតប្រកាសនឹងបង់ពន្ធគឺជាទូទៅប្រទេសមួយចំនួនប្រើប្រាស់ការដាក់លិខិតប្រកាសតម្រូវឲ្យអ្នកជាប់ពន្ធដាក់លិខិតប្រកាសនឹងបង់ពន្ធប្រាក់រំដោះនេះជាប្រចាំខែប្រទេសមួយចំនួនទៀតប្រើប្រាស់តម្រូវឲ្យបង់ប្រចាំត្រីមាសហើយនឹងប្រទេសមួយចំនួនតូចទៀតគឺបង់ប្រចាំឆောင်းមាសសម្រាប់ព្រះរាជាណាចក្រកម្ពុជាច្បាប់ស្ដីពីសារពើពន្ធមាត្រាទី28ថ្មីគឺតម្រូវឲ្យអ្នកជាប់ពន្ធដែលជាប់ដែលនៅក្នុងរបបស្វ័យប្រកាសគឺត្រូវប្រកាសបង់ប្រាក់រំដោះពន្ធឬប្រាក់ចំណូលនេះទៅតាមអត្រា 1% នៃផលរបររួមបញ្ចូលទាំងពន្ធអាករទាំងអស់ដែលសម្រេចបាននៅក្នុងខែហើយរបៀបគណនានៃប្រាក់រំដោះពន្ធឬប្រាក់ចំណូលនេះយើងមានឧទាហរណ៍នៅខាងក្រោយដូច្នេះដើម្បីកំណត់ប្រាក់រំដោះពន្ធលើប្រាក់ចំណូលជាមូលដ្ឋានក្នុងការគណនាប្រាក់រំដោះពន្ធលើប្រាក់ចំណូលនេះគឺយើងត្រូវកំណត់ឲ្យបានថាតើចំណូលណាខ្លះដែលជាមូលដ្ឋានសម្រាប់គណនាប្រាក់រំដោះពន្ធលើប្រាក់ចំណូលបើអស់លោកលោកស្រីនៅចាំបាននៅក្នុងវីដេអូទី1ខ្ញុំបានលើកឡើងអំពីប្រភេទចំណូលនៅក្នុងនោះប្រកាសស្ដីពីពន្ធលើប្រាក់ចំណូលលេខ098បានធ្វើការបែងចែកចំណូលជា3ប្រភេទធំៗទី1គឺចំណូលពីសកម្មភាពអាជីវកម្មទី2គឺចំណូលបន្ទាប់បន្សំនិងទី3គឺចំណូលផ្សេងៗ
จมพูมูทานสำหรับแก่นีปรางดอปุ่นหรือประจมโนลคือยึงโยกตายจมโนลปีศกรรมเพื่อชีวกรรมนั้นจมโนลประตัวประซ้อมตายบ่หนอดอลไลจมพูจมโนลเซ็งเซ็งมันตรบ้านโยกมอบทัวจีมูทานสำหรับแก่นีประรุดอปุ่นหรือประจมโนลตีเฮ้ยจมพูจมโนลลมอัดปีประเภทจมโนนิมุ่ยนิมุ่ยขยมบานฝึกบอดบางหายในขนมวิตโอตีมุ่ยออลลุสไรอายมือในขนมวิตโอตีมุ่ยดำใบวินึกบอลท้ายเปียปอนจมมุ่ยนั้นจมโนแตงโนประรมดาปุ่นหรือประจมโนนี้คือต่ำไรเอาเนี่ยจวบปุ่นฝึกการดัดลิขิตประกาศนักบังประปุ่นนี้เอาบานอย่างยู่ตรมทั้งไงตีมาภัยในคายบรรโตโดยใช้ปริชีนจักรการปริชีคือต่ำไรยืนดำไรเอาเนี่ยจวบปุ่นฝึกการประกาศบังชีประจำคายไอ้ประเทศในขนมดับบอลยืนนี้ก็มีประเทศมูจำนวนคือดับไรเอาเนี่ยจวบปุ่นฝึกการประกาศบังปุ่นนี้ประจำคายได้โดยจีนในมาเลเซียไอ้นั่งอินโดนีเซียไอ้ประรุดอปุ่นหรือประจำโนนี้อาโยกตะกัดก้องจมูกนั่งตะประปุ่นหรือประจำโนประจำชั้นน้ำแต่ตะบังบานโดยเด็กขนมบานไปแจกข้างดาวมั้งคือประรบดาปุ่นหรือประจมโนนี่คือชีกาบังรุมลู่สมจมพัวประเภทปุ่นหรือประจมโนในจงชนะในเปได้จากเรียทุกกาบดบัญชีปุ่นหรือประรบดาปุ่นหรือประจมโนได้บานบังชีประจำคายนี่คือจากเรียอายุตัดฟื้นชีอันตีนสำหรับกัดกองจมูกนั้นปุ่นหรือประจมโนบานจมพัวโกโลโกชีกาในปีเซโกโลโก้หรือกกรมโรงวินิโยคมีแหละขณะสมบัติกรุบกร่อนในขนมระยะเปลือกเลงปุ้นพ่อรบบอได้สมรจบานดาวไอโกโลโก้นี่ตรบานเลือกเลงปีกาบังประรมดอกปุ้นเลือกประจมโนนี่ยังมืออุติหอสักเครียเรศามีสกามเพียบอาชีวกรรมจมบองอาหารนิหารขนมคายวิจิกาชนะปีปอนมาเผยสักเครียมีนจมโนโดยขังกล่าวนี่คือจีประเภทจมโนได้สักเครียสมรจบ้านนั้นตะประจมโนรวมแตงปูนอกอแตงอ้อกลายปีอกอเลือดตุ่มไหลมันไทม์นักรงนุสักเครียมีนจมโนปีการลุ่มตุ่มนิ้งมีนจมโนปีการจูลจอลนัทรอบมีนจมโนปีการลุ่มกะสมนอบเลือดตะพอนนั้นมีนจมโนปีการประอันนี้คือชีตกระในประเภทจำนวนในมุ้ยในมุ้ยขนมจำนวนปีการลุ่มตุ่มนิ้งไปสับเลียนเรียจำนวนปีการชวนจอลนัทรอบดับปรามเลียนเรียจำนวนปีการลุ่มกะสมนอปตะพอลปรามเลียนเรียนั่งจำนวนปีการประมุ้ยเลียนเรียโดยใช้ดำใบแก่เนื้อโรคประรมปลาปูหรือประจำนวนอลุ่มลุ่มใส่เตยกับนอตออกมาในประเภทจำนวนปีสกามเพียบในมุ้ยในมุ้ยในขนมนี้คือจมโนลปีกาลุ่มตุ่มหนึ่งคือชีประเภทจมโนตระบาลจัดตกทัชชีจมโนปีสกามเพียบอาชีวกรรมจมบองจมโนปีกาจั่วละจอละตรอบตระบาลจัดตกทัชชีจมโนบรรทบมันซ้ำจมโนปีกาลุ่มกะสมนอประตพอลคือชีจมโนบรรทบมันซ้ำละลายจมพูจมโนกาพระคือชีจมโนเซนเซสักอลุลุสไรตรายแต่กำหนดบ้านประเภทจำนวนอย่างนี้ดับใบยื่นอายมีนอายกำหนดบ้านในมูลฐานสำหรับแก่นี้ประรุ่มดอกปุ่นหรือประจำนวนพิพุทธด้วยขยมบางไฮข้างดาวเหม็งมูลฐานสำหรับแก่นี้ประรุ่มดอกปุ่นหรือประจำนวนคือยื่นโยกตายจำนวนปีสิกรรมเพื่อชีวิตกรรมจำบ้องนั่งจำนวนประตัวประซ้อมตายประนอกละลายจำพูดจำนวนเซมเซมเหมือนเหม็งชี้มูลฐานสำหรับแก่นี้ประรับปุ่นหรือประจมโนตีตามรอยแยกตามรอยแยกกาบังใจประเภทจมโนรุ่ยหายยังอาเกณีโรคมูลฐานประรับปุ่นหรือประจมโนหายนั่งตะประรับปุ่นหรือประจมโนบานแต่ขนมโนคือมูลฐานในประรับปุ่นหรือประจมโนคือโยไปสับเลียนเรียลโบกนั่งดับปรามเลียนเรียลหายโบกนั่งปรามเลียนเรียลกุญจมวยนั่งอัตรามวยเปรย์ยังบ้านตักประจำนวนมูลเลียนเรียลตักประมูลเลียนเรียลนี่คือเตยสักเครียดเตยประกาศหนังบังเอาบ้านตรมทั้งไงตีมาภัยใครธนูในชนะปีปอมมาภัยนี่คือจี
อุติฮอสำหรับประรองดอปุ่นหรือประจมโนลยังโจดอปุ่นอปะปะรมาปุ่นอปะปะรมานี่คือสระเดียงตะนังประรองดอปุ่นหรือประจมโนลดอยครุ่นนุมูธานในแก่นิกาแก่นนี่ปุ่นอปะปะรมานี่คือกำนัดสมานังมวยเปียโรยในพอดบอประจันชนะดอยรูมันโจแตงปุ่นอกอแตงอ้อลึกเลงตายอกอเลือตำไรบันไทมตีจังระเบียบแก่นี่มูธานในกาแก่นี่ปุ่นอปะปะรมานี่คือสระเดียงนั้นปรับดอกปุ่นหรือประจันโนดอยปรับดอกปุ่นหรือประจันโนคือยังโยมูธานพอดบอได้สำไรมาในขนมไข่ดอยไล่จมพัวปุ่นอปะปะรมานี่คือยังโยมูธานพอดบอได้สำไรบ้านประจันชนะดอยครุ่นนุกุลจมูกนั่งอัตรามูพิโรยโดยขณีหายจมพัวพอดบอในติดสาวคือโดยคณีตนังพอรบได้สำราญบานนึกน้องมูลฐานแก่เนี้ยประดับปุ่นหรือประจุโนได้มีในทางมูลฐานสำหรับแก่เนี้ยปุ่นอปะปะมานี่คือยังโยกใต้จุมโนลปีสกามพิบัติชีวกรรมนังจุมโนบนตัวบนซ้อมใต้บนนองแต่ไล่จุมปูจุมโนเซนเซมันเตาบานโยกมากึศสำหรับแก่เนี้ยปุ่นอปะปะมานี่ตีให้ปุ่นอปะปะมานี่คือตราบานกับปะทอยดอยประดับปุ่นหรือประจุโนลดับบานบ้องเจาะสไลในขนมชนามจอบปุ่นมีในทางในขนมกะตรงไหนได้สักเครียตรื้อบ้องปุ่นปะปะระมาสักเครียอาโยกประดับปุ่นหรือประจุโนลดับบานบ้องชีประจำขายหายโยกมาทั่วจีอันเตียนกัดกองจีมวยนั้นปุ่นปะปะระมาบานนื้อจงชนามจมปูปุ่นอปะปะรมานี่คือตระบาลอนุวัตจำพัวใต้สักเครียดเตียงลายนะได้เหมือนบ้านกันบัญชีกาแก่ในบ้านตรมตรายใต้ปนนอกมีในท่าจำพัวสักเครียดได้บ้านกันบัญชีกาแก่ในตรมตรายคือปุ่มเบียนกตาปะไก่ตรายจอบปุ่นอปะปะรมาเตมีใต้สักเครียดได้ปุ่มบ้านกันบัญชีกาแก่ในบ้านตรมตรายเติบจิกรรมทอดตรายจอบปุ่นอปะปะรมาตาเละขณะวินิจฉัยเอาไว้คลาดดำใบกับน็อตบานถัดตาสะเกลียมุ้ยกันเหมือนชีกาแก่ในบานตรมตรายหรือเหมือนบานตรมตรายในขนมชนามปีปอนดาวผมเปิลกระทรวงเศรษฐกิจหนึ่งอะไรมาทบบานเจนปากกาเลยปมมวยโรยซามสับผมไว้สำหรับกับน็อตเละขณะวินิจฉัยในกากันเหมือนชีกาแก่ในมันตรมตรายหายเละขณะวินิจฉัยนี้หายดำใบกับน็อตถัดตาสะเกลียตรายจวบปุ่นปะปะระมาหรืออดหายเลขณะวินิจฉัยในการการบัญชีการแก่ในมันตรมตรายนี่ตีมวยรวมมิ้นมันบานกอตราบัญชีแก่ในมีในท่าสะเกลียมันบานกรุบเตตามลมโฮในการกอตราแก่ในได้เชิงดอยกรมประชาแก่ในกัมพูชีได้ครองนู้สะเกลียเตยกรุบเตยกอตราเตตามสตังดาแก่ในหายลมโฮในการกอตรานี่คือรวบบรรจุตั้งปีการกตราโจตขนงจูโนเลเจอร์โฮดอลการริบจำรูปใบกาเฮรันกับทบตีปีคือสะเกลียมันบานเช่นวิกายบัตรเลือกกายจำนวนโครงการในได้สะเกลียมีการพุทธกุ้งปนตายมันบานเช่นวิกายบัตรจำพูสกามเพียบชีวิการบอกขลุ่นตีใบสะเกลียบานประพฤติการทวีปแห่งทุนทุนโง่เปียธาประประพฤติการทวีปไปทุนทงโง่นี่ในขนงฉบับสไลปิซาร์เปอร์ปุ่นมิตรามาโรมาไพ่บมุ้ยบานกับนอทาการพฤติการทวีปไปทุนทงโง่นี่มีในท้าสะเกลียบานบังควะตะประปุ่นเลือกปีดับพิโรยในตะประปุ่นสรบได้เตาบังอุติฮอทาสะเกลียเตาบังประปุ่นจำนวนมาโรยมาออยรอตวาซาเปอร์ปุ่นคนใต้สะเกลียบานทุกการประกาศหนังบังตายไปสับตีโดยฉะนั้นจากเครียดบานทุกการประกาศหนังบังควะมาเผยสมาหนังมาเผยเปียร้อยในตะประกาศเดตระบังสลบโดยฉะนั้นจากเครียดตระบานจับตกท้ายทุกการบานประพฤติการทวีปให้ทงงงงตีบุญจากเครียดบานทุกการกิจเวปุ่นหายเปียถากิจเวปุ่นนี่มีแหล่งขณะทงงงงเชียงกาประพฤติการทวีปให้ทงงงงในขนมเมตรามาโรยมาเพย์ผมเปิลในฉบับสไลปิซาร์เปอร์ปุ่นเปียธาการกิจเวปุ่นนี่มีในธาคือเชียเจตนาในการประพฤติบัตรละมือหรือโกมีในธาสะเกลียบานทวีการทวีไปให้ทุ
งนทงโง่ชอมได้ชอมได้ขนมกะในได้สักเครียดว่าบานเปิดปริศกาทวายพระงนทงโง่จับปีปีดองขนมอยากเปย์ใบชะน้ำหรือก็บานเปิดปริศกาทวายพระให้งนทงโง่นี่เลือกปีใบดองขนมอยากเปย์นามูกับดอยตะบานจัดตกท้าบานฝึกกาเกิดแบบปุ่นนั่งจงกร้าวจะเกลี้ยมันบานรีบจำรูปใบกาให้รังถอดบอกลุ้นเอาโรงกาทเวสาวนากรรมไอเกลี้ยขนมกาตรงไหนได้จะเกลี้ยมีพอรบบอจับปีปีป้อนเลียนเรียลหลังเตยขนมหมูชะน้ำนี่คือจีเลขณะวินิจฉัยสำหรับจะเกลี้ยได้มันบานการบัญชีกาเกี่ยในตรมตรายหายตรายมีนกระตาปกจจวบปุ่นปะปะมาเยอะปีนัดเมื่ออุติฮอจะเกลี้ยดอกดาวโดยมีขนมอุติฮอขังเลิ้มมีจุ่มโนขังกล่อมสำหรับการไรปฏิชัยชั้นน้ำปีปอนมาเผยโดยขนมโนมีจุ่มโนปีกาลุตุ่มนึ่งจุ่มโนปีกาจูและช่อหน้าตรอบจุ่มโนปีกาลุกะสำนอและตะพอลนั่งจุ่มโนกาประนี่คือจีตะประปีกาปีกากุดกุ้งตุ่มนึ่งหรือบอกล้วนโดยตะประแตงนี้รู้เหมือนโจแตงปูนอ่ะกอแตงอ้อเลือกเลงตายอ่ะกอเลือกตุ่มลายบันไทม์ดาวใบแก่นีโรปูนอ่ะปะปะระมาคือยังอ่านวัดโดยปะระดอกปูนหรือปะจมโนได้คือยังฟื้นเนี่ยสักเครียอ่ะลูกหลุดใส่ตรายกับนัดประเภทจมโนปีกาบกุดกุ้งนิมุยนิมุยติดตามประเภทในจมโนกราวปียืนกับนัดบางประเภทในจมโนประเภทจำนวนนิมวยนิมวยหายคือยังไอเกียนนิโรปุลปะปะมาบ้านดาวิทเวกาโบกเนื้อจำนวนอย่างไรนะได้เชี่ยวมูลฐานสำหรับเกียนนิปุลปะปะมาขนมนู้คือจำนวนปีสกามเพียบอชีวกรรมใส่บุญโรยเลียนเรียลนั่งจำนวนประตัวประซ้ำจำนวนเจ็ดสับเลียนเรียลนั่งสามสับเลียนเรียลหายยังกุนจำมวยนั่งมูลฐานมวยเพียร้อยยังบ้านปุ่นปะปะรมาสมาหนังปรามเลียนเรียลสำหรับชนะปีปอนมาเผยตีใบปุ่นกัดตกขยงโซมปะเจในบันทึกเปียปอนจมวยนังปุ่นกัดตกนี้ยื่นหนึ่งมีนสำหรับคลำซาลมอัดในปุ่นกัดตกนี้ยื่นหนึ่งมีนวิดาโอดาวไลท์มวยได้ในเยื่อปีปุ่นกัดตกลมอัดทัตตาประบาดกาณาจับปุ่นกัดตุกประบาดกาณาเหมือนจับปุ่นกัดตุกให้สำหรับวิดีโอในทุกไงนี้บอกต่างหากบอกยืงคือจุ่มเลือกตายองปียุนกาในได้ปุ่นกัดตุกนี้เปียปอนจุ่มมวยนั้นปุ่นหรือประชนโนตายปนนองโดยได้จะหาท้าปุ่นกัดตุกปุ่นกัดตุกนี้คือเชียประเภทปุ่นได้เนี่ยจับปุ่นตามระบบสายประกาศในเปิดได้ทุกกาตู้ตรวจจะใส่ประหรือก็ชีวัตถุตะอ้อยบุกโกนิวิสนาชุนหรือโกอานิวิสนาชุนนั้นตะเลือประบัติกาณาได้ชีกรรมวัตถุจวบปุ่นกัดตกนั้นตรายฟื้นกัดกากัดตกประปุ่นหนึ่งบังจุนรอดว่าสาปุ่นปุ่นหายปุ่นกัดตกได้บานบังนี้หนึ่งคลายตะชีอันหนึ่งตีนปุ่นกัดตกสำรับเนะตัวตัวกาตูตัวหายอายุตะกัดกองจมูกนั้นปุ่นหรือประจมโนประจำชั้นน้ำได้บังบานฉันในขนมนี้ยังเคยมีตัวอังสำคัญปีตีมวยคือเนี่ยบ้องตีปีคือเนี่ยตัวบางกาตูตอดสำหรับเนี่ยบ้องในเปิดเทือกกาบ้องพระตะเอาเนี่ยตัวกาตูตอดเนี่ยบ้องหรือสหกิริย์เทือกกากัดตุกพระปุ่นหายยกมอปะกาหนึ่งบ้องเอารัตบาสาปปุ่นได้ไล่จมพัวเนี่ยตัวกาตูตอดอาจยกอันตีนได้เนี่ยบังบานทวีกากัดตุกประปุ่นหายบังจูรถวาซาปุ่นปุ่นนี้ยกมาทวีจีอันตีนหรือบอกล้วนหายกัดกองจีมวยนั้นปุ่นหรือประจมโนประจำชนะบานคุณส้มมีเจ้าท่าเปียปอนจีมวยนั้นกาบมปิงลิขิตประกาศปุ่นหรือประจมโนยืนหนึ่งบานเมื่อยืนหนึ่งบานปีนัดหลุมอัดต่างออกคณีในขนมวิตโอตีพรำในสัปดาห์กร่อยและยังเมื่ออุติฮอเปียปอนจีมวยนั้นปุ่นกัดตุกในขนมคายวิจิกาชนามปีปอนมาเผยสักเครียไทยม้าชีสักเครียในเวียสนาจนในกัมพูชีสักเครียที่บ้านทุกการตูตัวเลยจุดไหนสู้ซาหรือการปราบปรามสัญญาปีนจิกัมเตอร์อ้อยสักเครียทีดาโด
ได้ชี้สักเครียดในวิสัยชนโดยคณีจำนวนไปสับเรียนเรียลโดยฉะนั้นสักเครียดในเปิดประกาศตูตัวสักเครียดขายม้าเต๋อบังปุ่นกระตุกดาวซาตายจมนายซุยซาเลกาปราปรามาสัญญานี่คือชี้ประเภทประบาดกาได้ชี้การบัดทอกเต๋อจวบปุ่นกระตุกโดยฉะนั้นสักเครียดเต๋อประกาศบังปุ่นกระตุกจำนวนดับปีเรียนเรียลโดยครงนู้คือทุกการตุตัวไปสับเปลี่ยนรีลหายอัตราปุ่นกัดตุกดับพรามพิโรยสักเครียดเตยประกาศหนังบองปุ่นกัดตุกจำนวนดับปีเรียนรีลต่อไล่จมพัวสักเครียดทิดาได้ชี้เนี่ยตัวเตยตัวตัวบานกาตุตัวสักเครียดทิดานี้คืออายุอันตีนปุ่นกัดตุกได้สักเครียดขามาบานประกาศหนังบองจุนรถมาสับเปลี่ยนดับปีเรียนรีลนี้อายุตะกัดกองจมูกนึงปุ่นหรือปะจมโนได้ตรึกบ้องสำหรับกระไรปะกาปะชัดชั้นปีป้อนมาภัยบ้านตีบุญปุ่นบังมุนหรือกาบังใจผิดเหลียบบับได้ปีเฮรันกับเท่าสำหรับกากรุบกรองชั้นปีป้อนมาภัยบานเฟอร์วิซาวตนากรรมเมตรามาภัยใบทำไมมุยในบับได้ปีซาเปอร์ปุ่นดาวเฟอร์กาบรรจุเนื้อประเภทปุ่นบางมุนหรือกาใบใจผิดเหลียบโดยเนื้อขนมฉบับเนื้อขนมมีตราแบบใบทำไมมุ้ยคือปุ่มมีนใจอย่างปีปุ่นบางมุนหรือกาใบใจผิดเหลียบเต้บนใต้มีนใจอย่างปีปุ่นบนท้ายหรือกาใบใจผิดเหลียบให้สำหรับฉบับให้รายจดทบสำหรับการกรุบกรองชนะปีปอนมาเพย์คือมีนใจอย่างปีปุ่นบางมุนหรือกาใบใจผิดเหลียบให้ประเภทปุ่นอย่างปีนี้คือมีแหลกขณะสระดิ่งขณีไอ้เขาคณีตายบนติดเลยติดเยอะหนึ่งคืนอย่างปีกาเขาคณีนั้นดาวครองนุปุนบองมูลกาบังใจเพียรเลียบนี้คือขนมกาอะไรประสันบาสักเครียนามุยทวีกาตูตรวจตัวกาบังใจเพียรเลียบเจนปีประจมโนมุนบองปุนหรือประจมโนประจำชั้นนำแต่เอาเนี่ยโจหุ่นในขนมสลบหรือก็เนี่ยโจหุ่นบ่อเต้สักเครียนุตรายทวีกาบองปุนมุนหรือกาบังใจเพียรเลียบหายตักประในปุ่นบางมูลหรือกาบังใจเพียรเลียบนี้ดาวใบเกะนี้ตักประปุ่นบางมูลหรือกาบังใจเพียรเลียบนี้สักเครียดเต๋อเกะนี้โรคตักประเพียรเลียบดอกมุนบางปุ่นสันบานยกตะกุนจมูกนั่งอัตราปุ่นหรือประจมโนเติบไอเกะนี้โรคปุ่นบางมูลหรือกาบังใจเพียรเลียบบานนี่คือเชี่ยมูลฐานสำหรับยืนเกะนี้โรคตักประเพียรเลียบดอกคือครุ่นนู้คือยืนโยกตักประเพียรเลียบแต่บานใบใจนั้นตัวใจนั้นมือร้อยดออัตราปุ่นหรือประจมโนได้จะตัวเต้คือมาเพย์พิร้อยยืนหนึ่งตัวบานตักประพิเลียบดอลมุนบองปุ่นให้บันยังยกตะกุนจมูกหนึ่งอัตราปุ่นหรือประจมโนยืนนั้นตัวบานปุ่นบองมุนหรือกาใบใจพิเลียบให้ยืนหนึ่งคืนอุติฮ้อนเป็นติดเตียนให้ประปุ่นแต่บานบองตะบานอ่านหนึ่งแง่เอาจีอันเตียนปุ่นสำหรับกัดกองนั้นปุ่นหรือประจมโนประจำชนะบานโดยฉะนั้นจิตตูเต้คือประปุ่นได้บานบ้องยึงสังเกตคืนตั้งปีประดอกปุ่นหรือประจมโนตั้งปีปุ่นกัดตุกสอบไตเชียประเภทปุ่นได้อายุมาทวีจิตอันตีนหายกัดกองจิตมวยนั้งปุ่นหรือประจมโนเนื้อดมัชนามบานหายยืงหนึ่งปีนิดบานลมอัดบันทายตีนเนื้อเปิดได้ยืงเลิกอันปีกาบอันเป็นยิ่งขัดประกาศปุ่นหรือประจมโนเนื้อขนมวิดโอติปรามขนมการในประสันบาอันตีนปุ่นบางมุนหรือกาบังใจเพียรเลียบนี้มีจำนวนเลือกปีปุ่นหรือประจำโนสักครีอายุอันตีนแต่เนื้อสาวดำใบยุกตะกัดกองจมูกนั้นปุ่นหรือประจำโนสำหรับกระไรประตอประตอเตียบานหายเพียรเลียบแต่บานใบใจหนึ่งบานบางปุ่นรูดหายเพียรเลียบอย่างนู้นเนื้อเปย์แต่ทวีกาบังใจมันโตคือมันเติบบานจบปุ่นบางมุนหรือกาบังใจเพียรเลียบมาลองเตี๋ยเต้สำหรับโกโลโก้หรือกลุ่มโรงวินิจโยกมีแหล่งขณะสมบัติครบครันได้สัทธ์ในขนมหรือยะเปิลเลิกเลงปุ้นสักเรียบประเภทนี้คือมันมีกตาประกันเตยจวบปุ่นบางมุนหรือกาใบใจเพียรเลียบเตยนี้คือเชียร์ไว้ได้ขนมบานประเจนในขังดามคือเชียร์พิบข้อคณีหรือเวียงปุ่นบันทายหรือกาใบใจเพียรเลียบหายนั้งปุ่นบางมุนหรือกาใบใจเพียรเลียบปุ่นบันทายหรือกาใบใจเพียรเลียบต่อมาเอาครุบสักเรียบถึงอ้อเนื้อเปย์ทวีกาบังใจเพียรเลียบมุนเปย์บังปุ่นหรือประจมโนลเตรมีกตาประกันบังปุ่นบันทามหรือกาบังใจเพียรเลียบสันรวมมันโจลเตียงสักเครียรวมมันโจลเตียงกลุ่มรวมโกโลโก้นึงฟองได้
ดลายจะปูปุ่นบางมุนหรือการบังใจเพียรนี้มันตรบานอันวอเตชมพูกลุ่มรวมวิญญาณมีแหล่งณสมบัติกรุกรวนอุติหอในขนมคายวิจิกาชนามปีปองอภัยจักรีจมไปบานบังใจประจมโนลจำนวนสายสับเบียนเรียลเอาเติมจับพิหุนโดยชนะจากเรียตรายประกาศบองปุ่นมุนหรือกาบายใจเพียรีบสำหรับขายวิจการชนะปีปอนเพย์โดยทางกล่าวดังใบแก่นี้ปุ่นบองมุนหรือกาบายใจเพียรีบเอาลูกหลุดไส้ตรายโยตักประเพียรีบได้บายใจนี้หายใจจะมวยนั้งมวยโรยเพียรโรยดอกจะมวยนั้งอัตราปุ่นมาเพย์เพียรโรยยังเคยโซนใจผมใบนี้ยังหายยังตัดตัวบ้านตักประจำนวนห้าสิบเอ็นเรียลตักประนี่มีในทางคือเฉียบเพียรีบดอลมุนบางปุ่นหายบันยังโยกตักประเพียรีบดอลมุนบางปุ่นนี่ตะกุนจมวยนั่งอัตราปุ่นมาเพย์เพียร้อยหายยังตัดตัวบ้านตักประปุ่นบางมุนหรือกาบใบใจเพียรีบนี้ดับเรียนเรียลนี่คือเฉียบตักประปุ่นบางมุนหรือกาบใบใจเพียรีบได้สักเรียตรายบังในขนมคายวิชการชนามปีปอนมาเพย์โดยซาแต่เปเวลีมีกับนัดคุณโซมบรรจบประเทศบอสได้ปีปุ่นเลือกประจำโนลภายในตีบุญเปียปอนจมวยนังประอัมบาปุ่นเลือกประจำโนลปุ่นอัปปะปะอารมาปุ่นกัดตุกนังปุ่นบางมุนเลือกกาใบใจเพียรีบแต่ตรำบนสันหายยืงนังจูบคณีจิตทำไมมองเตี้ยในขนมวิตโอตีปรามในสัปดาห์กร่อยคุณบ้านโซมทลายนอกุนชมพูกาจมนายเปย์ดอมีนดอมไลรบสมได้อาดอมลูกจุ่มเตี้ยวลูกอกญาลูกลูกใส่เนียนกันญาหนึ่งตุสนิกชนเตียงอ้อขนมกาตามด้านตุสนากรรมวิธีเรียนอัมปีปุ่นดาตามออนไลน์แต่ทวีการสายตัวปีเฟซบุ๊กเพจเพลการบอกเกี่ยวทานปุ่นดาจีจงกร้อยจงบาทโสมกรุบจุ่มโปสมได้อาดอมลูกจุ่มเตี้ยวลูกอกญาลูกลูกใส่เนียนกันญาหนึ่งตุสนิกชนเตียงอ้อในปุตโปเตียงบุญประกาศคืออายุวันนะสุขะไปแล้วกลุ่มใบคลีนเคลียร์ลายสมอกุล